My Love Mix Up, episode 10. I'm really excited. Episode 9 was really cute. We had so many great, cute moments. Also, I've been seeing a lot of people online that have, like, dropped this show. And I'm, like, surprised because, like in a sense, I can understand not caring about the storyline. But I feel like it's not unwatchable. Do people really think it's unwatchable? Like, there are a lot of people that I've been seeing that have completely dropped it because they're saying it's bad. I feel like objectively, I can see this series and be like, the plots and the storyline are pretty basic and like, they don't really do much in terms of like innovation for a series. And I also do understand that for someone like Gemini and Fourth, this kind of storyline is in a sense kind of below them because we know what they can do at this point. But also, like I said, it's like, it's not unwatchable. Like, I feel like if anything, Gemini and Fourth elevate the material and like make it worth the watch, in my opinion. It's just interesting. It's interesting to see what people think about, like, you know, the type of people that drop it and like don't care for it at all. And also the product placements, like I understand that that takes away from the story a lot of the time. Like, to me, Kieta Hatsukoi feels like prestige Japanese BL, you know what I mean? Whereas like this adaptation of the manga doesn't feel prestige because of the product placements and like, I mean, I hate to say it, but it's clearly a money grab. Like it's they're doing it for the money. The company is the product placed, like a lot of product placements and stuff like that. So it kind of takes some of the magic of what the story is. But anyway, that's just like a whole different discussion. So I feel like it does feel like, if I'm being honest, it does feel like any other basic GMM TV show, except for the fact that for me, at least, Gemini and Fourth do elevate it a little bit more. But I do agree in the sense that I feel like I wish, you know, they would have gone with like an original idea for Gemini and Fourth. Something along the lines of like Heart and Li Ming type of like characters and storyline. What are we gonna do? I'm still enjoying those cute, sweet, romantic moments because, you know, I'm a sucker for them. So anyway, long tangent. My Love Mix Up episode 10. Let's go. แฟนเขาไงจะให้กูทำไงได้วะมันก็แค่คนสองคนความรู้สึกดีๆให้กันแค่นั้นก็พอแล้วไม่ใช่หรอเราชอบมันมีนะไม่มีวันไงได้นี่แหละ Sorry I wasn't paying attention มีรุ่นน้องมาชวนมัดหมี่เขาไปดูดาวอ่ะมันมีคนมาจีแฟนมึงด้วยกูไม่ใช่แฟนเขาไงจะให้กูทำไงได้วะมันก็แค่คนสองคนที่มีความรู้สึกดีๆให้กันแค่นั้นก็พอแล้วไม่ใช่หรอเราชอบมันมีนะไม่มีวันไหนสำคัญกว่าวันเกิดนายอีกแล้วแค่นายอยู่ตรงนี้กับเราอ่ะก็เป็นของขวัญที่พิเศษที่สุดแล้วเฮ้ยถ้าอย่างนั้นวันเสาร์เนี้ยไปโอเพนเฮาส์กับพวกเราไหมพอดีมอศรีราชาเขาเปิดให้ดูมหาลัยพอดีอ่ะเนาะก็ดีนะเราว่าเราเล็งที่นั่นไว้เหมือนกันอ่ะงั้นก็ไปด้วยกันเอ้ากองครับมาพอดีเลยเรากำลังคุยเรื่องโอเพนเฮาส์อยู่อะว่าวันเสาร์เนี้ยที่จะไปมอธิราชาวันเสาร์นี้เหรอเราก็จะมีไปโอเพนเฮาส์เหมือนกันนะแต่ว่าของอีกมอหนึ่งเอ้าทำไมนายไม่บอกเราก่อนนะนายจะไปที่ไหนอะเดี๋ยวให้ดูโอ้โหนี่มันตัวท็อปเลยนี่แต่เดี๋ยวนะนี่นายไก่ย้ายไปเรียนกรุงเทพเลยเหรอหืมอืมทำไมนายไม่เห็นบอกเราบ้างเลยอ่ะ I mean he's saying it now อู้นายบอกตอนไหนนายยังไม่บอกเราถ้านายบอกเราอ่ะเราก็ต้องจำได้ดิจำไม่ได้ไม่เป็นไรแต่ว่าได้อะไรแล้วเปล่าเราว่าเราจะไปค้างที่นั่นคืนนึงแล้วจะได้ไม่ต้องรีบกลับวันพรุ่งนี้ไปไม่ได้หรอก
เก๋กะอย่างเราอ่ะไม่มีหวังหรอก Okay, I hear you, but it's also a chance to spend time with him, go see the university, like it's more about spending time with him, and then you can go to the other one. Just saying, like that's the reason I would go, just for Gong Tap. Is he gonna go with them? ไม่เป็นไรงั้นเดี๋ยวเราไปคนเดียวก็ได้เอ้ากองทัพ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  go after him แล้วมึงก็เดินหนีมาเลยเนี่ยนะโกรธอะไรเบอร์นั้นวะไม่ได้โกรธนั่นดิทำไมวะมึงคงงอนแหละก็แฟนมึงดันจำไม่ได้เรื่องที่เคยคุยกันเปล่ากูแค่รู้สึกแปลกๆอะตอนที่กูรู้ว่าเขาไม่ได้ไปเรียนกรุงเทพกับกูหรือมึงเหงาหรือเปล่าไม่อยากไปเรียนคนเดียวงี้พ่อกูก็ไปทำงานเมืองนอกนะกูก็อยู่คนเดียวอย่างนี้ตั้งแต่เด็กงั้นกูก็ไม่รู้แล้วว่ะแต่กูว่ายังไงอ่ะมึงสองคนคนคุยกันนะกูรู้นะเว้ยว่ามึงเป็นคนไม่พูดอ่ะแต่ถ้ามึงไม่พูดเลยอ่ะอะตอมมันจะเข้าใจได้ยังไงวะKapan is always giving sound advice but I always love how he downplays himself he's literally the only source of advice for Gong Tap กูเองอ่ะยังไม่เข้าใจตัวเองเลยOh, you suck. Just kidding. นี่แม่จัดยามาเผื่อน่ะมียายาแก้แพ้แล้วก็ยาแก้ท้องเสียฉุกเฉินจะได้กินได้ครับขอบคุณครับอันนี้เก็บของครบนะไม่ลืมอะไรแล้วใช่ไหมไม่ลืมครับเพราะว่าทับมีลิสต์ไว้เรียบร้อยครับทับนะยังไงก็อย่างนั้นเลยตั้งแต่เล็กจนโตไม่ยอมให้แม่ช่วยอะไรเลยทับกลัวแม่เหนื่อยครับเย็นชาจังนะแล้วนี่ลูกไปกรุงเทพกับใครอ๋อไปกับเพื่อนนะครับโอ้ she's gonna askอะตอมเหรอครับไปกันสองคนเหรอใช่ครับยังไงก็ดูแลตัวเองดีๆนะมีอะไรโทรหาแม่She just wants him to tell her. I do feel like that's another thing the show has handled pretty well, which is like the fears that one has at this age of like other people knowing or other people finding out or being scared of what people might think or might say, like especially with Atom. I feel like that they've done a really good job showcasing that as well. มาได้ไงอ่ะเว้ย He actually showed up ขอแม่มาไงไม่จะยากเลย
แล้วมีใครไปบ้างกองทัพครับแม่แล้วว่าจะค้างสัก1คืนครับฮะคือ ผมเช็คกับเพื่อนเรียบร้อยแล้วครับรายละเอียดที่พักครับตารางรถไฟอันนี้แผนการเดินทางล่วงหน้าครับแต่ว่าถ้าแม่ปวดตาเนี่ยไม่เป็นไรผมส่งเป็น PDF ให้แม่น่าจะ PDF very thorough นายเราตัดสินใจแล้วทริปเนี้ยเราจะดูแลนายเองที่กินที่เที่ยวจัดให้แบบช้ำๆเลยเริ่มจากนี้เลยเติมแรงก่อนเริ่มทริปเอาไปเลยทำมีกล่อง Of course Unsweetened absolutely not like I don't know what it tastes like but I'm just saying anything that's labeled unsweetened no Oh, you want some? I can't with him. นายจะไม่แบ่งกันเลยเหรอ พูดมาขนาดนี้แล้วอ่ะไม่หายกว่ากันอีกเหรอไม่ Thomas so cute. He's such a baby. เราก็ซื้อเผื่อมาเหมือนกันขอบใจนะแบบนี้ก็หายกลัวกันแล้วใช่ป่ะเราไม่ได้โกรธนะตั้งแต่แรกอยู่แล้วแค่เห็นนายเดินมาด้วยเราก็โอเคมากแล้วคนนะคะวันนี้นะคะจะเป็นกิจกรรม Open House ของคณะแพทยศาสตร์นะคะฐานนี้นะครับก็จะเป็นการช่วยฟื้นคืนชีพเบื้องต้นนะครับหรือการทำซีพีอาร์ I love the fact that half is there just because of Mun Mi right because this is Mun Mi's faculty this is what she wants to do medicine his is communication arts so like he's just here to support his woman this is so cute วิธีการปั๊มเราใช้การปั๊มนะครับซ้ายทับขวาขวาทับซ้ายก็ได้แล้วแต่เราถนัดนี้จะเป็นฐานวัดความดันนะคะที่จะให้น้องลองวัดความดันเพื่อนนะงั้นเดี๋ยวเราฟังเสียงหัวใจหายนะอ๋อเอาเลยฮะเป็นอะไรหรือเปล่าอ่ะ No he's looking at you ทำไมเสียงหัวใจเต้นแรงจัง Right อากาศมันร้อนอ่ะ จากตรงเนี้ยไปมหาลัย15กิโลงั้นเรียกแท็กซี่เลยไหมใช่เที่ยวกรุงเทพบางทีก็ต้องเที่ยวแบบเจ้าถิ่นว่า walking ฉันจะหนีไปราบสู่โตไป
ตคิวและไม่กระโซที่ไหนก็ได้แค่ไม่มีเธอที่ไหนก็ได้แค่ไม่มีเธอก็พอยิ่งอยากจะ get in your smong you everywhere in lonely name and ba be love relax ที่นี่นะครับเป็นโรงพยาบาลสัตว์ใหญ่ของคณะสัตวแพทย์ของพวกเรานะครับหรือจะเรียกว่าบ้านหลังที่2ของเราก็ได้แล้ววันนี้นะครับพี่จะพามาดูการเอ็กซเรย์ม้าว่าเป็นยังไงบ้าง อันนี้นะคะก็จะเป็นภาพเอ็กซเรย์ของควายที่ขาหักนะคะซึ่งเกิดจากอุบัติเหตุซึ่งเครื่องนี้นะคะก็จะเป็นเครื่องที่ใช้วัดเอ็กซเรย์ค่ะนะคะอวัยวะภายในต่างๆของตัวสัตว์เนาะอย่างนี้ที่กำลังเที่ยงก็ซาอยู่ก็จะเป็นในส่วนของหัวใจนะคะหัวใจอะพี่ทำไมหัวใจมันอยู่ตรงนั้นน่ะอันนี้ก็คือในส่วนของช่องอกของม้าค่ะอันนี้ก็คือจะเป็นตำแหน่งที่หัวใจวางตัวอยู่ค่ะห้องเที่ยวน้องเย็นอยู่นี่ครับห้องพักฟื้นนะครับหรือห้องดิฟโฟเวอรี่อันนี้นะครับคือห้องเซอร์จิวี่นะครับหรือห้องผ่าตัดเอาไว้ผ่าตัดม้าครับแล้วก็จะมีเครื่องวัดสัญญาณชีพจรแล้วก็เครื่องลมยางของม้าไหนเป็นไงบ้างคณะสัตวแพทย์ของที่เนี่ยโอเคป่ะโอเคนะแต่ว่าเสียดายที่เขาให้ข้อมูลน้อยไปหน่อยอะถ้างั้นพรุ่งนี้เนี่ยเขาจะมีเวิร์กช็อปนะเขาเนี่ยจะพานายเนี่ยไปคลินิกจริงๆนายสนใจอยู่ต่อป่ะแต่พรุ่งนี้นายต้องกลับแล้วนี่ใช่ป่ะเออไม่เป็นไรเรากลับคนเดียวได้น้องคนไหนนะครับที่มาถึงแล้วก็อย่าลืมมาลงทะเบียนตรงนี้นะครับพี่ครับขอลงทะเบียนเวิร์กช็อปนี้หน่อยครับได้เลยครับเซ็นชื่อตรงนี้เลยครับเดี๋ยวนะครับน้องพอดีคนลงทะเบียนเต็มแล้วครับต้องขอโทษด้วยนะครับเอ้าแค่คนเดียวไม่ได้เหรอพี่พอดีมันเต็มจริงๆอะครับต้องขอโทษจริงๆนะครับไม่เป็นไรหรอกก็ถือว่าเราได้กลับพร้อมกันไงเดี๋ยวขอบคุณมากนะครับขอโทษด้วยนะคะนายอยู่ยังเดี๋ยวเราเนี่ยจะพานายไปกินก๋วยจั๊บที่เยาวราชต่อด้วยกะเพราถาดที่บรรทัดทองแล้วเดี๋ยวไปลองผัดไทยปลาทูผีแล้วนายไม่ไปดูคณะธุรกิจอาหารที่นายอยากเข้าหรอโหนายเราบอกแล้วไงดูไปอ่ะเข้าไม่ได้หรอก Okay but like you think that but like you could still try like just attempt because you never know ไปกินดีกว่าเดี๋ยวร้านปิดนายกูสามารถถึงแล้วอ่ะไปดูหน่อยดีกว่า Right ใช่แล้วแต่ว่า I get that maybe he just doesn't want to get his hopes up because if he goes along with it and he tries then maybe he'll think that that's going to be a possibility but still like you're here already give it a try but still have in the back of your mind that it possibly won't work เร็วโอ้ยนายโชคดีมากเลยนะได้ลองเครื่องของทุกอย่างของเราด้วยแล้วก็ของเขาด้วยเราชอบที่นี่มากเลยจริงเหรอเราก็ชอบเหมือนกันถ้าอย่างนั้นเราเรียนที่นี่ด้วยกันไหมถ้าคิดก็ตื่นเต้นแล้วเหมือนกันคณะแพทย์ก็ดูแล้วคณะนิเทศก็ดูแล้วมัดมี่อยากดูอะไรปะเราอยากดูโรงอาหารอะWe're hungry. พอดีเราเริ่มหิวแล้วอ่ะเราก็
เริ่มหิวแล้วเหมือนกันอ่ะงั้นเราไปหาของอร่อยๆกินกันดีกว่าไหมอืมเอาสิไม่ต้องรีบกลับหรอกเนาะไม่เลยหมายถึงว่าวันนี้เราไม่มีอะไรที่ต้องรีบกลับไปทำเลยอืมงั้นเดี๋ยวเราขอตัวไปเข้าน้ำก่อนแป๊บนึงได้ไหมอ่ะอ๋อได้สิงั้นมีรอตรงนี้นะไม่ต้องรีบหรอกหาร้านให้หาเพื่อดิOh, I forgot about this in the preview. I hate that they make it so menacing. Like, we already know. Because they gave it away in the preview. This is why I have a bone to pick with some of these shows and the previews that they give away. Because, like, if you're gonna tease something and make it, like, suspenseful in an episode...Don't give away the reveal in the preview. Oh, God. Like, it loses its magic. It loses its, like, surprise. Oi, เอามาจับพาหนูไปไหนหนูไม่เอามานี่ Oi, เอามานี่อะไรเนี่ย Oi, เอาขึ้นแรงมันเยอะอย่างนี้มาเอาของหนูขึ้นมาหนูไม่ไปนี่เอาขึ้นทำไรอะ Oi นะครับใจเย็นก่อนนะไม่เป็นไรมันมีแค่นี้สบายมากอู้เราดูหนังแอคชั่นมาเยอะชิวๆNot action movies. Well. สวัสดีครับคุณพ่อ Hey, Daddy. does Mudmi need a stepdad? Let me stop. I'm so sorry.ไม่มีสิทธิ์เรียกฉันว่าพ่อผมขอโทษจริงๆครับคุณพ่อคือเมื่อกี้ผมก็คิดว่าโจน่ะผมขอโทษจริงๆครับผมไม่รู้จริงๆครับขอโทษจริงนะนะไปบ้านโอ้ยพ่อเดี๋ยวก่อนแต่ว่าหนูไปกับเขาว่าจะไปกินข้าวด้วยกันน่ะแม่ทำกับข้าวไว้ให้ที่บ้านไปกินที่บ้านวันนี้เหรอวันนี้ตอนนี้ตอนนี้ damn okay but can have comeAlso, how's your relationship with your wife? Let me stop. I'm so sorry. Bye. Invite half. You boo, you come here. Name him, half. Hi. Okay, daddy. Sorry. Who is that? Hello.ด้านนี้เป็นโซนทำอาหารของคณะเราสนใจมาโชว์ฝีมือหน่อยไหมอ๋อผมแค่เดินผ่านมาเฉยพี่ไปเถอะพี่ครับฝากด้วยนะครับได้กระเป๋ามาเดี๋ยวขั้นตอนแรกนะเราต้องใส่เงินลงไปก่อนแล้วก็คลุกนะทุกอย่างละลายหมดแล้วอะแล้วก็เทใส่หมูนะ I also think that this series has taken a turn like after we kind of finished with the whole mix up of the plot you know what I mean which was pretty early on like episode 3 or 4 I feel like with the whole eraser thing I feel like it's ventured into more slice of life territory which like to meIt's not bad. You know what I mean? Like, again, kind of like what I was saying in the beginning. It's still watchable. Like, it's still interesting. What's up, Pete? What's up? Hi.
Atom's face. Yeah. อร่อยนะเหรอลองดูอืมนายรู้ป่ะเราตื่นเต้นมากเลยนี่เป็นการเข้าครัวแบบจริงจังครั้งแรกเลย I mean you cooked for him That was pretty serious cooking For his birthday ขอโทษนะโทษอะไรอีกอ่ะก็เรื่องที่เราเข้าใจผิดอ่ะที่เราจำไม่ได้ว่านายเคยบอกว่าจำเรียนกรุงเทพอ่ะเราจำไม่ได้จริงๆนะนายเรารู้ว่านายจะมาที่โอเชียนจริงๆนะไม่เป็นไร I mean listen we know that Atom sometimes lives with his head in the clouds like he's always internalizing things and thinking too much so like it doesn't surprise me that he forgotแต่ว่าถ้านายจะมาเรียนที่กรุงเทพจริงๆอ่ะโอเคนะจริงๆแล้วอ่ะเราก็ตัดสินใจอยู่นี่แหละว่าจะเรียนที่ไหนดีพอเรารู้ว่านายไม่ได้มากรุงเทพด้วยเราก็รู้สึกแปลกๆไม่รู้อะรู้สึกใจหายใช่ไหมเออมีความรู้สึกนี้นายรู้ได้ไงตอนที่นายบอกว่าจะมาเรียนที่นี่เราก็รู้สึกเหมือนกันรู้สึกใจหายขอโทษนะเราไปทำอะไรให้นายรู้สึกไม่ดีหรือเปล่าไม่หรอกนายถ้ามองอีกมุมหนึ่งนะที่เราเป็นแบบนั้นน่ะเพราะว่าเราเป็นคนพิเศษของกันและกันไงพิเศษกันและกันboyfriends ช่วงเวลาพิเศษแบบนี้สนใจซื้อรูปถ่ายไปเก็บเป็นที่ระลึกมั้ยจ๊ะIs it them cooking? Oh, yes. ไหนเท่าไหร่ครับพี่เดี๋ยวซื้อเอง300บาทรายได้สมทบทุนทำค่ายอาสาเคียวนี่ครับขอบคุณมากสุดหล่อหวังว่าปีหน้าจะได้เจอกันนะนายนายซื้อมาทำไมเนี่ยแพงเกิน What do you mean soIt's a one in a lifetime photo. ของที่เราเลือกไงเนี่ยถือว่าเป็นครั้งแรกที่เราสองคนมากรุงเทพด้วยกัน Right. น่ารักจะตาย Like when y'all are old men, you can show that to your grandchildren. Like, look, back in 2024 when we were in Bangkok, looking at university. Let me stop. เอาเลยเราเก็บเองmade him spend the money ตอนจองI'm meeting the in-laws มัดมีเล่าเรื่องฮาฟกูให้ฟังบ่อยๆเพิ่งได้เจอครั้งแรกรอนั่นเนี่ยแม่เราเขาบอกว่าหล่อมากมากเลยพอดีแม่เราเป็นคนญี่ปุ่นอะเลยพูดภาษาไทยไม่ค่อยชัดอ๋อแบบนี้เอง
ทานเยอะๆนะจ๊ะいただきますเอสคาตาติมาDaddy is not impressed. Oh, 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 oh,ก็ว่าแหละมัดหมี่ถึงทำอาหารเก่งขนาดนี้เพราะได้คุณพ่อมานี่เองสมัยมัดหมี่เด็กๆนะเวลาพ่อเข้าครัวเนี่ยพ่อก็จะพาเข้าไปในครัวด้วยให้ช่วยหั่นนู่นหั่นนี่เดี๋ยวแกไม่มีสิทธิ์เรียกฉันว่าพ่อครับคุณพ่อคุณอาเฮ้ยคุณอาเฮ้ยคุณป้าYou know what? His face, I can't. Mummy, let's go to the bathroom. Nice. Let's go to the bathroom, and then go left. The room will be behind you. Okay. Daddy, stop putting on this act.This room looks like a right wing's wet dream. Let me stop. I'm so sorry. I'm just saying. Okay, here, let's show me. How did he get here so quick? Sir, stop trying to intimidate this boy.You're scared of the dark? จริงเราจองเตียงเดี่ยวไว้อะแต่ว่าขอเป็นเตียงคู่แหละเราตอนจองที่เนี่ยนายเช็คดีแล้วใช่ป่ะเช็คอะไรอ่ะก็เช็คเรื่องไงกูนายเรื่องผีอะเหรอเฮ้ยชิว้าวดิไม่รู้เช็คเลยเฮ้ยดิใครๆเขาก็เช็คทั้งนั้นแหละนายยิ่งสภาพโรงแรมแบบนี้นะWhat's wrong with this hotel? เหมือนจะมีคนพูดถึงโรงแรมนี้จริงๆด้วยอ่ะเขาบอกว่าที่เนี่ยมีตำนานรักทางไกล Oh no. Who died? ก็ฟังดูโรแมนติกดีนะเขาบอกว่ามีแม่บ้านผูกคอตายประชดรักแฟนหลังจับได้ว่าแฟนกำลังหนีไปทำงานนอก right หลังจากนั้นเนี่ยตกดึกโทรศัพท์ในห้องก็จะดัง cue the phone พอรับสายเนี่ยเสียงผู้หญิงปลายสายก็จะพูดว่ามึงทำไงเราเล่นสวัสดีนะพยายามเปลี่ยนโรงแรมไหมล่ะไม่เป็นไรหรอกตอนนี้แหละ
ไหนนายก็จ่ายตังค์ไปแล้วนี่I mean, if that hotel room is so scary to him, what would be the alternative? You know? I'm sliding. เห็นอย่างนี้แล้วเนี่ยยังอยากคบลูกสาวฉันอยู่ไหมอยากครับเรื่องแค่นี้ผมรับได้ครับแต่ฉันรับไม่ได้ She looks very the mom. She looks very familiar to me. Have I seen her in anything else? I feel like I've seen her in some other show. Right? คนที่จะมาเป็นแฟนลูกสาวฉันเนี่ยต้องปกป้องลูกสาวฉันได้ดูสภาพแกดิพร้อมยังกับไม้เสียบลูกชิ้นI'm sorry, I know it's so basic, but I'm so attracted to him. Like, daddy. Listen, I'm not proud of it, okay? I'm ashamed, actually. มั่นใจว่าผมสามารถปกป้องมัดหมี่ได้นะครับแน่ใจเหรอแน่ใจครับ The tattoo. Do y'all see the tattoos peeking? ดีงั้นต่อยท้องฉันหน่อยดิฮะIf you can make me bend, poor choice of words, I think. See, then toy tongue ฉันหน่อยดิ ฮะ ถ้าแกทำฉันจุกได้นะ ฉันจะให้แกคบกับลูกสาวฉัน What does that mean? Okay.Oh, like from a punch? ครับไม่อยากคบกับลูกสาวใช่ไหมอยากครับตรงนี้เลยเอาเลยตรงนี้เลยAgain, I am so ashamed, but it's so attractive. Like, I know I'm always joking around, but like, this is like my type. Like, a little older, this kind of like body type, like not too fit, but like... Jesus. This is so ridiculous. Oh, hey. ผมต่อยพ่อของมัดหมี่ไม่ได้จริงๆครับ No. เป็นคนดีจริงๆงั้นฉันจะต่อยแกเองฮะถ้าแกทนหมัด 50% ของฉันได้นะฉันจะให้แกคบกับลูกสาวฉัน Actually you know what let me relax let me just calm down ครับตบเสื้อขึ้นมาเก่งรอเลยนะThat's where Manmi gets it from. I love, like, I got a comment. I don't even know when it was. I don't know if it was on, I think it was on YouTube on one of the videos. Talking about, like, oh my gosh, such double standards. How y'all are, like, glorifying the abuse that Manmi does to Half. I know it's not funny. Like, realistically, this is a comedy. And it's, like, played for laughs. And I know it's, like... Like, what do you want me to say? Like, it's about time the men receive the same kind of, like, treatment that women have been receiving for the past, I don't know, 70 years in cinema. What do you want me to say? พอได้แล้วจะแกฮาฟคุณไปถึงไหนสำเนาถูกต้องเลยอ่ะเดี๋ยวนะผมว่าอ๋อตัวร้ายอย่างเนี้ยต้มยำไก่นี่ใช่ไหมพ่อรู้จักพ่อเราด้วยเหรอรู้จักสินี่ไงใช่ไหมทำไมยังไม่รู้จักล่ะเราเป็นคอหนังแอคชั่นเลยนะงั้นแสดงว่า
พ่อมัดหมี่ก็เป็นดาราดังนี่เองโอ้ that is famous อาวุธพวกนั้นก็ท็อปไงเอาไว้ถ่ายหนังเท่านั้นอะพ่อเราอะเวลาตื่นเต้นก็ชอบเก๊กหน้าโหดแบบนี้แหละแต่จริงๆอะเขาใจดีมากเลยนะそうなのちゃいちゃい which makes him even hotter I'm so ashamed I am so ashamed let me stop คุณพ่อก็เป็นแบบนี้แหละเมื่อกี้ที่จะต่อยก็ไม่ได้ต่อยจริงๆหรอกขู่ไปอย่างนั้นแหละใช่ไหม I'm just kidding I'm not ashamed that he's hot like what do you want me to say คะอันนาตาไม่ใช่ใช่ไหมคะใช่ใช่ที่รักอืมเดี๋ยวให้เด็กๆเขาคุยกันนะ Look at him Look at him Stop it เห็นไหมเราบอกแล้วว่าพ่อเราอ่ะใจดีจะตายอืมนี่ฮาร์ปเป็นอะไรหรือเปล่าทำไมเหงื่อออกเยอะเลยอ่ะอากาศมันร้อนอ่ะขอโทษแทนพ่อเราด้วยนะที่ชอบทำตัวแปลกๆใส่อะแต่ว่าเอาจริงๆอะพ่อเราชอบฮาร์ปมากเลยนะจริงเหรออืมเขาบอกว่าเวลาที่เขาเห็นฮาร์ปทำตัวเก๊ะๆกังๆอะเขานึกถึงตอนที่จีบแม่ใหม่ๆเขาดูท่าไหนฮาร์ปไงงั้นฝากบอกคุณพ่อเขาด้วยนะว่าเราก็ดีใจที่ได้เจอเขาได้สิทำให้รู้เรื่องวัดหมี่กันอีกเยอะเลยอะจริงเหรอจริงสิพ่อเล่าอะไรไปบ้างเนี่ยพ่อเขาเล่าให้ฟังว่าตอนเด็กๆมัดมี่เห็นพ่อเขาไปแสดงหนังแล้วก็ได้รับบาดเจ็บมาบ่อยๆมัดมี่ก็เลยอยากเป็นหมอเพื่อรักษาคุณพ่อคิวพ่อเล่าอะไรก็ไม่รู้เนาะไม่เห็นต้องอายเลยน่ารักดีอ่ะวันเนี้ยฮาร์ปก็น่ารักดีนะตอนที่หลับตาปี่จะให้พ่อต่อยท้องอ่ะแล้วเขาเบรกแต่แม่ขนาดนี้ sorry แค่ชมก็น่ารักเองเหรอ oh my god not in front of the parents แล้วฮาร์ปอยากได้อะไรอ่ะเอาหน้ามันใกล้ดิOh my god. Hi. He's gonna punch you for real. Aww. The dad throws the shoe from all the way over there and it hits half right in the face. He's an actor. He doesn't actually care. Oh, wait, these are cute pajamas. ให้เราเปิดไฟไว้ให้ไหมคอยนายเราไม่ใช่เด็กแล้วนะเรื่องเล่าแค่นี้เราไม่กลัวหรอกเฮ้ยชัวร์เย็นแค่ไฟดับเองได้เฮ้ยเฮ้ยเฮ้ยเย็นแค่โทรศัพท์เองได้มันเหมือนในเรื่องเล่าเลยอะที่รับสายแล้วอะจะมีเสียงผู้หญิงรับอะอ
ฮัลโหลครับขอบคุณครับ just letting you know about the outage probably เขาบอกว่าหม้อแปลงเสียไปถึงดับโอ้ยชั่วตอนนี้กำลังมาซ่อมอยู่ตอมไม่จะปล่อยเราได้ยังไงอ๋อโทษดิอะนายนายหลับยังอ่ะยังอ่ะมีอะไรเหรอนายช่วยมานอนกับเราได้ไหมอ่ะฮะคือเราไม่ได้กลัวผีหรอกนะแค่มันแปลกที่อ่ะก็เลยนอนไม่หลับอ่ะอืมได้งั้นนอนหันหลังชนกันได้ไหมได้ You technically only do that if you're straight and you don't want to like seem gay. You know what I mean? During sleepover, you can sleep tip to tip. You know what I mean? Y'all are in a relationship. Let me stop. I'm so sorry. Mm-hmm.คิดว่ามันมีจริงไหมผีเหรอไม่รู้อ่ะไม่เคยเจอเหมือนกันเปล่าเราหมายถึงรักทางไกลอ่ะอันนี้ก็ไม่รู้เหมือนกันอ่ะพ่อเราอ่ะไปทำงานที่ญี่ปุ่นตั้งหลายปีเขาก็ยังไม่เคยคิดจะเลิกกับแม่เลยนะแล้วนายคิดว่าคู่เราจะเลิกกันไหมก็นายเราไม่กลัวหรอกนะถ้าเป็นนายเราเชื่อว่ามันจะผ่านไปได้เราก็กำลังจะพูดอย่างนั้นเลยSome reassurance. Atom, hlap yang ah?
I wonder if he's gonna change his mind about studying in Bangkok. Because even though they reassured each other, I feel like there's the idea of like him not wanting to be separated from Atom, but also there's the whole situation with the mom as well and what she's been saying. So I don't know. Maybe he'll decide to stay closer to home and that'll be a conflict, you know? I mean, technically we have, what, 2 episodes after this one? So, like, what other conflict could there be? Apart from the parents not knowing yet. The moms. But we'll see. I know it wasn't going to happen because it would literally wreck my brain if it did happen. Because, like, how are you going to give us a kiss in this type of scenario and not in the scenario that happened last episode with the whole birthday thing, which was, like, the perfect time. Again. It just doesn't make sense, you know? ก็ไม่รู้มันเรียกว่ารักหรือเปล่าที่มันกำลังก่อตัวขึ้นภายในใจของเราสิ่งเล็กๆที่มีกันวันนั้นร้อนที่สูงจนกลายเป็นเหมือนเพลินถ้าได้ฉันมีเธอข้างกายไม่ว่าโลกนี้จะพาเราไปที่ใดจะมีโอกาสฉันคอยกอดเธอไว้ You've been on my mindOh, this song has been stuck in my head. Like, I find myself singing parts of it throughout the week. พี่เขาบอกว่าเราเช็คห้องแป๊บนึงอ่ะนายนี่กินอันนี้ลองท้องไปก่อนเดี๋ยวค่อยไปกินจริงจังที่สถานีโอเคปะใช่นะโหนายเมื่อคืนได้นอนมั้ยเนี่ยก็ได้แหละโอ้นอนทำไมอ่ะน่าจะชิวหึนายทำไมอ่ะไอ้ยิ้มไงอ่ะฮัลโหลครับอ๋อว่าชอบมีคนแคนเซิลนะครับแต่ว่าเดี๋ยวผมจะกลับแล้วครับไปไปเลยเดี๋ยวเรากลับเองก็ได้งั้นเหรอเราโอเคจริงๆนายนายอยู่ต่อที่นี่เถอะเดี๋ยวเรากลับเองก็ได้กลับดีๆนะถึงรู้แล้วพอบอกด้วยบอกแล้วไง This is so early to be ending the like we're not even halfway this part เขาไม่ต้องห่วงนายที่ไปวันช่องเลยI also do agree with some people that say that it doesn't make sense for the credits to roll like this. Like, I know that they're trying to mimic sometimes how the Japanese series do it,
But I feel like it doesn't work in this case because I feel like they always do it at the end where they like to put the most pivotal scenes, like emotional, important scenes. So it's like it takes away from that a little bit, you know? ถ้าเราเรียนคนละที่กันก็ต้องแยกกันแบบนี้ทุกปีถ้าเราเรียนคนละที่กันก็คงต้องรู้สึกแบบนี้ทุกปี That's why he won't I just have a feeling Is he gonna turn around? กูรู้นะเว้ยว่ามึงเป็นคนไม่พูดอ่ะแต่ถ้ามึงไม่พูดเลยอ่ะอะตอมมันจะเข้าใจได้ยังไงวะคิดว่ามันมีจริงไหมอ่ะเราหมายถึงรักทางไกลนายคิดว่าคู่เราจะเลิกกันไหมนายเราไม่กลัวหรอกนะถ้าเป็นนายเราเชื่อว่ามันจะผ่านไปได้ไม่อยากให้รถไฟขบวนนี้ออกไปเลยไม่อยากให้รถไฟขบวนนี้ออกไปเลยชีวิตของฉันไปตลอดกาลก็ไม่รู้มันมีกูรักหรือเปล่า He's going back มันกำลังก่อตัวขึ้นภายในใจของเราสิ่งเล็กๆที่มีกันวันนั้นรับจากศูนย์จนกลายเป็นหมื่นพันตราบใดที่ฉันมีเธอข้างกายไม่ว่าโลกนี้จะพาเราไปที่ใดจะมีอ้อมแขนฉันคอยกอดDid he get off? Oh no, get off! Nai! Oh! Oh! Wait! Don't even get me started. That's so cute. Okay, don't leave with it. Okay, good.เราตัดสินใจแล้วเราจะมาเรียนกรุงเทพกับนายโอ้ที่ผ่านมาเราไม่กล้าตั้งเป้าหมายสูงๆเพราะกลัวจะผิดหวังแต่ตอนนี้เรากลัวเสียใจมากกว่าที่จะไม่ได้ทำมันเต็มที่สุดท้ายเราอาจจะสอบไม่ติดก็ได้นะนายWas this not what I was saying earlier? Like, you have to still try. Ah, I love it. I want to try it. This is my name. And we didn't do anything. I'm going to try it.Thank you.
ขอบใจนะจริงๆอ่ะเราก็อยากอยู่กับนายแต่ว่าเรากลัวเราพูดไปแล้วนายจะกดดันก็กดดันแหละแต่พอได้ยินแบบนี้มีกำลังใจขึ้นเยอะเลยมาเรียนกับเรานะตอมมาเรียนด้วยกันนะYoung love. Oh. ก็ไม่รู้มันเรียกรักหรือเปล่าที่มันกำลังก่อตัวขึ้นภายในใจของเราสิ่งเล็กๆที่มีกันวันนั้นรับจากศูนย์จนกลายเป็นหมื่นพันตราบใดที่ฉันมีเธอข้างกายไม่ว่าโลกนี้จะพาเราไปที่ใดจะมีอ้อมแขนฉันคอยกอดเธอไว้ You've been on my mindOh, we have more? Obviously we do. We needed to have a refresher before we actually go to the workshop. จริงอ่ะโทรมาก็ได้นะไม่เห็นต้องลงมาเลยเราไม่อยากให้นายโดนแม่ดูอ่ะเฮ้ยไม่ได้ดิเรื่องสำคัญแบบเนี้ยต้องมาบอกต่อหน้าขึ้นเที่ยวต่อไปอ่ะก็ยังทันเคอร์ฟิวนะจริงเหรอนายอ่ะรีบกินเดี๋ยวไม่ทานเวิร์กช็อปหรอกเดี๋ยวเราขอกินให้หมดก่อนนะYou guys see Forth's face almost breaking in that moment. Nai, you're not getting your child. Do they? Why? Who would not know? Come on, I'm eating. I just need to go.What did you? หกทับสามการละครกลับมาแล้วเราจะทำเรื่องโฉมงามกับเจ้าชายอสูรตื่นเต้นอ่ะขนาดปีนี้ไม่ได้เป็นคนเล่นเองนะเนี่ยสองคนนั้นเนี่ยจะได้มีโมเมนต์ดีๆแบบเราบ้างอ๋อเป็นอะไรเปล่าคือเราจะไม่ไปเรียนต่อมหาลัยเดียวกับมันมีแล้วอ่ะOh shit, he did give that look of like uncertainty when she mentioned it. กองทัพสนิทกับอะตอมใช่ไหมลูกสนิทกันนานหรือยังผลสอบบีเทสอ่ะนายไม่ต้องห่วงถึงยังไงอ่ะเราก็จะทำเต็มที่แค่มีนายอยู่ด้วยแค่นั้นก็พอแล้ว Oh my god, there's gonna be a kiss! Okay, well...That was a great episode. Again, this show is a lot of like sweet moments, slice of life type, a little kooky with the whole like Munmi's dad situation. But yeah, now it's gonna be the whole like, will we get into the same school together? Obviously, it seems like half might not be going to the same school as Munmi. And also the moms potentially finding out. Seems like Kong Tap's mom is gonna wanna ask him and stuff. So we'll see how that goes.And then we might have a kiss. So I'm excited. It was a really good episode. A little ridiculous. It was funny. It was cute. We had all the moments. But that one at the end with them kind of like
Like, we have to talk about this. It was really sweet. So yeah, I'm excited to see what happens next. Let me know what you guys thought down below as always. Subscribe for more content. And until next time, I'll catch you guys in the next reaction.